హలో ఫ్రెండ్స్, వెల్కమ్ టు ఆర్ఆర్ కిచెన్. ఈరోజు మా గ్రాండ్ ఫాదర్ నేర్పించిన ఆథెంటిక్ చికెన్ రెసిపీ నేర్చుకుందాం. దానికి కావాల్సిన పదార్థములు, చేయ విధానం వీడియోలో చూడగలరు. వీడియో తీసుకో. అన్నప్పుడు మమ్మీ చిన్న మాట్లాడు. చూసారు కదా ఫ్రెండ్స్, ఇంగ్రీడియంట్స్ అన్నీ మిక్స్ చేసి పసుపు, అల్లం వెల్లుల్లి, కారం, ఉప్పు, మిరియాల పొడి, ఆనియన్స్, టొమాటో, పచ్చిమిర్చి అన్నీ వేసి చివరిగా ఆయిల్ వేసి 10 minutes లో ఫ్లేమ్లో కుక్ చేసుకుంటే ఎమ్మి ఎమ్మి గ్రాండ్ పాస్ చికెన్ రెడీ. ఇంగ్రీడియంట్స్ అన్నీ బాగా మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఒక 10 minutes కుక్ కానిద్దామా. చివరిగా పుదీనా వేసి మూత పెట్టుకోవాలి. Yummy, tasty Grandpa's chicken ready to be served. Please like, share and subscribe to our kitchen. Thank you friends.